అట్లా అట్లా కంటిన్యూ చేసేవాళ్ళు డాన్స్ ప్రోగ్రామ్. కానీ ఆ యూట్యూబ్ వచ్చింది. యూట్యూబ్ వచ్చినాక ప్రోగ్రామ్ యూట్యూబ్ కూడా వచ్చేసింది. అందులో డాన్సు చూసి నేర్చుకుంటున్నారు అందరు జనాలు. అందరు పిచ్చి, జనాలంటే పిచ్చి, డ్యాన్స్ అంటే పిచ్చి. అందరు చూసి డ్యాన్స్ నేర్చుకుంటున్నారు అందరూ. ఎవరి దగ్గరగా మాస్టర్కి ఎవరికి నేర్చుకుంటలేదు. చాలా కష్టపడేవని. ఎంత కష్టంగా అంత లేదు, ఎంత ఇంట్రెస్ట్ లేదు. ఇప్పుడు మారిపోయింది. సో డ్యాన్స్ చూసి నేర్చుకుంటున్నాడు కొంతమంది, చాలామంది. మనం ఏంటంటే కొరియోగ్రాఫర్ ఎట్లా అవ్వాలంటే అది కార్డు ఉంటుంది, అది నేర్పిస్తాం. డాన్స్ మాస్టర్ పిల్లలకు నేర్చుకుంటలేదు కాబట్టి నేర్పిస్తలేదు. ఎందుకు మరి కొరియోగ్రాఫర్ సినిమా ఆర్టిస్ట్ నేర్పిస్తున్నారు, డాన్స్ మాస్టర్ కొయ్యడానికి నేర్పిస్తున్నారు. చాలా కష్టపడేవారు. అది